1 Corinthians chapter 13. Ἐὰν ταῖς γλώσσαις τῶν ἀνθρώπων λαλῶ καὶ τῶν ἀγγέλων, ἀγάπην δέ μοι ἔχω, γέγονα κακὰς εἶκον ἢ κύμβαλον ἀλλαλάζαν. Καὶ ἐὰν ἔχω προφητείαν καὶ εἰδω τὰ μυστήρια πάντα καὶ πᾶσαν τὴν γνῶσιν, καὶ ἐὰν ἔχω πᾶσαν τὴν πίστιν ὥστε ἀρῆ μεθιστάνειν, ἀγάπην δέ μοι ἔχω, οὐθíν εἰμι. Κἀμ ψωμίσω πάντα τὰ ὑπάρχοντα μου, καὶ ἐὰν παραδῶ τὰ σῶμα μου ἵνα καυκήσωμαι, ἀγάπην δέ μοι ἔχω, οὐδíν ᾠφελοῦμαι. Ἡ ἀγάπη μακροθυμεῖ, κριστοῦεται ἡ ἀγάπη, οὐ ζηλοῖ, οὐ περπερούεται, οὐ φουσιοῦται, οὐκ ἀσχημονεῖ, οὐ ζητεῖ τὰ ἑαυτῆς, οὐ παραξύνεται, οὐ λαγίζεται τὰ κακάν, οὐ χαίρει ἐπὶ τῇ ἀδικίᾳ, συγχαίρει δὲ τῇ ἀληθείᾳ. Πάντα στέγει, πάντα πιστεύει, πάντα ἐλπίζει, πάντα ὑπεμείνει. Ἡ ἀγάπη οὐδέποτε πίπτει. Ἦτε δὲ προφητείαι καταργηθήσανται, ἦτε γλώσσαι παύσανται, ἦτε γνῶσις καταργηθήσεται. Ἐκ μέρους γὰρ γινώσκομεν, καὶ ἐκ μέρους προφητεύομεν. Ὅταν δὲ ἔλθῃ τὰ τέλειον, τὰ ἐκ μέρους καταργηθήσεται. Ἄτε ἐμὴν νήπιος, ἐλαλοῦν ὡς νήπιος, εὐφρανοῦν ὡς νήπιος, ἐλαγιζάμην ὡς νήπιος. Ἄτε γέγονα ἀνὴρ, κατήργηκα τὰ τοῦ νηπίου. Βλέπομεν γὰρ ἄρτι δι᾽ ἐσάπτρου, ἐν ἀνίγματι, τᾶτε δὲ πρόσωπον πρὸς πρόσωπον. Ἄρτι γινώσκω ἐκ μέρους, τᾶτε δὲ ἐπιγνώσομαι καθὼς καὶ ἐπιγνώσθην. Νοὐνὶ δὲ μείνει πίστις, ἐλπὶς, ἀγάπη, τὰ τρία ταῦτα, μείζον δὲ τούτων ἡ ἀγάπη.